హాయ్ ఫ్రెండ్స్, ఈరోజు నేను యాక్షన్ ప్రో కంపెనీ వాళ్ళది మొబైల్ ఫోన్ హోల్డర్ ఒకటి సెపరేట్గా కొన్నాను. ఇందులో స్పెసిఫికేషన్స్ ఏంటో ఒకసారి ఓపెన్ చేసి చూద్దాం. ఇందులో మనకు డైరెక్ట్ ఒక సీల్డ్ ప్యాకేజ్లో వచ్చింది. ఈ కలర్ అయితే చాలా బాగుంది. దీన్ని మనం రెండు వైపులా కూడా మౌంట్ చేసుకోవచ్చు. పోర్ట్రేట్ కావాలనుకుంటే పోర్ట్రేట్, లేదా ల్యాండ్స్కేప్ కావాలనుకుంటే ల్యాండ్స్కేప్. ఇందులో స్పెషల్ థింగ్ వచ్చేసరికి మనము స్క్రూతో అడ్జస్ట్ చేసుకోవచ్చు. జనరల్గా అయితే మనకు మొబైల్ ఫోల్డర్స్ అన్నీ కూడా స్ప్రింగ్తో అడ్జస్ట్ చేసుకునేలా ఉంటాయి. మొబైల్ ఫోన్ మీద కొద్దిగా ప్రెషర్ ఎక్కువ అప్లై అవుతున్నట్టు ఉంటుంది. దాన్ని మనం ఆపరేట్ చేయాలని కూడా కొద్దిగా కష్టంగా ఉంటుంది. కానీ ఇదైతే కనుక స్క్రూతో వస్తుంది కాబట్టి మనం స్క్రూ ఎంత కావాలనుకుంటే అది ఓపెన్ చేసుకోవచ్చు. నాకైతే చాలా బాగా నచ్చింది. ఇది నేను అమెజాన్లో గ్రేట్ ఇండియన్ ఫెస్టివల్లో 179 రూపీస్కి కొన్నాను. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్కి. మీకు ఎలా అనిపించిందో దయచేసి కమెంట్లో చెప్పండి. థ్యాంక్ యూ.